బన్నీ అనే ఎలుగుబంటి ఒక నీలం బెలూన్ కొన్నాడు. దాంతో చందమామ పైకి వెళ్లాలని ప్లాన్ వేశాడు. కాని కడుపునిండా జున్ను, తేనె లాగించేశాడు. బరువు ఎక్కువై గాలిలోకి ఎగరలేకపోయాడు. అప్పుడే గట్టిగా తుమ్మాడు. అది మామూలు తుమ్ము కాదు. ఆ తుమ్ముకి రాకెట్లా మేఘాల్లోకి వెళ్ళిపోయాడు. పిట్టల్ని, గాలిపటాల్ని దాటుకుంటూ దూసుకెళ్లాడు. చివరికి ఒక నక్షత్రానికి చిక్కుకుని ఆగిపోయాడు. ఇప్పుడు చలిలో వణుకుతూ ఆకాశంలో కూర్చున్నాడు. ఎర్రని ముక్కుతో, ఊగుతున్న కాళ్లతో చూస్తున్నాడు.